แต่ละ มาเปิดตู้เย็นเบิ่งดิเนี่ย เมื่อวานเห็นหมูสองก้อนเอาไปทางไหน ว่าไปเบิ่งหมูให้เมีย กินทันบ่ละของเมียทางนั้นนะ เออ โพดโผหลานเด้อ เบิ่งเอาเหอะฝรั่งเจ้าเอ้ย เบิ่งเถอะ นี่ข้อยก็บ่กินดอกของเขาหั่นน่ะ ค่ะ แต่มันบ่มีเงินเก็บเด้ เออ ก็จักสิว่าจั่งใด จ่มอยู่ก็จั่งมันน่ะ ดูดินะ ก็สิกินทัน เบิ่งดินี่ มันก็เพราะนักซอกไง ต้นหอมนี่ก็เหี่ยวก่อนทุกเทื่อ โอ้ย ลูกเขยเจ้า รวยน้ำใจกระเป๋าแห้ง ก็สร้างหม้อมาเถอะ อยากไปกัน น่ะ เออ บ่ได้ เพราะว่า ของดีแล้ว บ่ได้ มันก็ดีแล้ว กระซับแด่ แล้วก็อีกอย่างหนึ่งเฮาก็บอกเอา พวกเฮานะ แล้วก็อีกอย่างหนึ่ง โตก็ซอยมันจากทีละ 100 200 แด่ บ่ซอยแล้ว ดูดิเนี่ย มะเขือทุ่มมะเขือเทศ สิบอกหยังก็บอกให้เซฟ แต่บ่ได้ปานนี้ เห็นบ่เนี่ย พอโพตู้แข็งทางนี้ ข้อยอยู่ตรงพุ้น บ่ได้มาเบิ่งบ่ละ เบิ่งดิเนี่ย อันนี้แซ่บอยู่ กินเล่น เออ ข้อยว่าคอยก่อน เพราะว่าอันเนี้ยมาซื้อมาก่อนแม่นบ่ล่ะ ให้กินผักตู้ก่อน มาเบิ่งนี่ อันนี้ของใหม่เด้นี่ น่าสิเป็นแลงวันศุกร์ เมื่อวานบ่ได้มาทางนี้ เพราะเมื่อวานบ่ได้ออกบ้าน โอ้ สตรอเบอรี่ สตรอเบอรี่ งานก็เฮ็ดแล้วเขาก็สนใจในด้านครอบครัว ด้านครัวเมีย หาบ่พ้ออีกแล้ว มันเกินแฮง นี่เอ้ย ร้านแดงๆ นะ สตรอเบอรี่ยังไงพวก โอ้ ยังงามพวก เบิ่งดิเนี่ย เนี่ย ผักเพิ่น ก็เฮาก็สิมาเฮ็ดเมนูให้ผัวกินเด้ทีเนี่ย เออ เบิ่งแฮม ทุ่มเบคอน ดีแล้วที่มันบ่ให้ขาดให้เขินล่ะเอ้ย พออึดก็บ่อึด พอยากก็บ่ยาก ก็ดีแล้วล่ะ บ่อดบ่อยาก เป็นไอ้หลามนอนกิน ลูกสาวเจ้า ตอนนี้เป็นอีเหลื่อมนอนกินแล้ว มันบ่ไปกินแต่เบียร์แต่เหล้ากับมาแต่มันนะ โว้ย ไปได้เอา อีไปได้เอา ติดเมียยังกะตั้งเม เออ เมียอี 80 โลนะ ติดจังติ เออ เห็นไหม แล้วก็ชวนไปได้ เมื่อวานนี้ชวนไปสวนดอกไม้ก็บ่ไป เออ เฮ็ดทำเป็นว่าหางานทำ ไอ้ขุดดินสวนให้เมีย อ้าว โอเค ว่าข้ออ้าง เออ บ่อยากไป นะ ค้านไปวะ เออ ขี้ค้านไป เบิ่งแนวกินของเพิ่น นี่พิยดาเด้เนี่ย ปูอุ่มปูอัด ฝรั่งน้อยก็บ่กินดอก นะ พิยดาแล้วบ่มาทีเนี้ย ไปเลี้ยงน้อง ปากไหล ลูกเขยเจ้า ไป